ধন্য তুই গুণে মানে অনন্য, ধন্য তোর পিরিতের খাতায় নাম লেখাইয়া, হৃদয় মাঝে রাখছি তোরে লুকাইয়া, আমি হৃদয় মাঝে রাখছি তোরে লুকাইয়া। এ কইবে, ইয়া মালিক, যেমন মা যেমন হুরুতা, যেমন আঁস মুরুগ যেমন গরু ছাগল, ই ফ্যামিলির হকলতা সমান, গরু বাছুরর জাত অকল। এ কুতারা সমান। আইছি আমি। এক মুখ। এ সময় লাগে না কাপড় কিনতে। ও সোনা মাই গো, শাকালাকা বুম বুম। ই আগুন কালার শাড়ি লাগাইলে টেনাই তো নাই, দেখাইতে যে নিয়া মাইলে নড়িও। হাজো লেট করিলে ইজ্জত নাই। আল্লাহ, মাবুদ, এক জায়গা দেখে, তোরে বালা করে কিনতাম। আমিও রেডি। তুমি রেডি? কিতা? কিতা? আমি বই যাই। না, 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 তুমি তাইলে দূর করে না, না, খানি লইয়া। ও বেদিশার জাত অকল, আমি আরে মনে করছি খানির কুন্তা লইয়া টানাটানি করো, বে বিসমিল্লার জাত অকল, বিসমিল্লা কইয়া খানা আনিবে। খানি বাদে এক লেফটিন, এক লেফটিন, ইয়া আল্লাহ, দুইওটা সমান। আমার ঘরর আঁস মুরুগ যেলা, মানুষ যেলা নানি, হকলতা এক জাত, সমান সমান। বাজির জাতুঙ্গা বলকে খরাপ টেটর, ফুয়াইন কুবারির, তুমরার মা সুতি কাপড় না, তাই আইজ শাড়ি লাগাইছে। ও হুনিস বেটি তোর বাপর মাত। তান ফুয়াইন্তে করে বদলে টানাটানি, আর তাইন আমারে গালাগালি কররা। তুই তো খালি আমি মুখ খারাপ করি। অইছে গো আম্মা, তুমার মুখখান বন্ধ করো। কুনানো যাইতে লইলে তুমরা খালি মাইর আর মাইর। তুমারে যুদি কই আম্মা মাতিও না, তুমি আরো বেশি মাতো। ছি! এই ফুড়ি, তুই আমার ছি কইলে কিতা লাগি গো? ও হুনাইন তোর ফুড়ির মাত। ওই দেখো, ওই দেখো, আমার ইয়াহুম বটম সগনর ফুড়ির হালত দেখো, অখন ফুড়ির লগে লাগাই দে, লাগাই দে ফুড়ির লগে, তোর তো খাইয়া কুনু কাম নাই। মাই গো, যে রঙ্গ রঙ্গি শাড়ি পিনছস গো। কইন্যা গো, যুদি একটা দিন আমার সামনে অলা সুন্দর শাড়ি পিন্দিয়া, সুন্দর শাড়ি পিন্দিয়া যুদি আইয়া সুন্দর করি মাতাইতে, তে একটা বারো মন্তাজ আলীরে জানে কয় তোরে I love you কর। অইলে কইতে দেস না, বেরুকার ফুড়ি পুরান শাড়ি পিন্দিয়া জামাইর সামনে দিয়া আটস, খালি দেখতেও ডন কিয়ার লাগে। আল্লাহ মাবুদ, সুন্দর কাপড় পিনছি তো তুমার লগেও যাওয়ার লাগি। যাইবার লে। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। বেদনা আর বদনা উল্টি গেছে গো। ও বাবা, মাইজি গো, বাঁচাও গো। তার বাচ্চা। এই, ছাড়তে নাই নি? ছাড়তে নাই নি? দেখো, মানুষ উপায় আছে, দেখ না, আমার দুয়া পাবো না। ইটা সার্কাস ডেইলি দেখতে দেখতে আমার মা, একজন ছাড়তে নাই নি? না, ছাড়তাম না। কর, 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 তার বাড়ি গেছিলাম। তার বাড়ি, তার বাড়ি, তার বাড়ি। এই, বাবা, গুলাম বাচ্চা, আত্তির লগে রিস্কায় গিয়া ধাক্কা মারো, কিতার লগে ভাই, তোমার দাম জানি। এই দেখো বা, দয়া করে তুই আজ আমি কোনে ভাই। কিতা করতে আইলি তোরে? ইয়াল্লা, তুই আর খাও কি না, আব্বা? ও ভাই, আমার, ও ভাই, আমার, আর আমার মাথায় যাবে না, আর আমার মাথায় যাবে না। তুই আমার ঘরে যাবে। কেন আমি ওখানে একলা যাই? ইয়াল্লা, গো। আমার ফোন তো নিতে না, তুমি লগে করি। ও বাবা, ভাই বাড়িত আইছিল করি, তারে বালা ঘরো হারাইছো। আর আমি অইছলাম নানা বাড়ি, এর লাগি আমার বড়ি ঘরো হারাইছো। আয় রে বাবা। উঙ্গা মেদনার মেদনা, পিড়িঙ্গর পিড়িং, আমারে মাইর খাওয়াইতে করিয়া তার বাপর আত দিয়া। অখন তোর কিতা মাত তোমার দাদা নানি? তোর কিতা, কিতা, অনে কর, অনে কর। এরে গো, আমি যাইতাম নায়। তোর আবার কিতা অইলো? আমার কিতা অইতো, তারা নি, আমার দুই সাবালে দুই দুয়ারে বইয়া গেল। তোর সাবাল ইগুন মাইনষর কুনু, মানে মানুষ তো আমি। ইগুন কুনু বাটন নি, ইগুন বাটন নি বে, বাটন বাচ্চা, আমি একবার যাইতাম শুভযাত্রার মাঝে কুবা লাগাইছে, বলকে করার পেটর উয়াইন কুবারি, তাহলে তো ইয়া যাই মার। আমি যাইতাম না, অন থাকি। আমার বাচ্চা তোরা যদি লওতে আমি যাইমু। দামা বুয়া বারো। দেখলেন? না বা, তোমার না। দেখলেন নি? ও, আমার লগে ইয়ার্কি করে, দামা বুয়া বারো। দামা বুয়া বারো। দামা বুয়া বারো। ইয়াল্লা, ইয়াল্লা, দুগিয়ে 100 গুর। 100 গুর দাঁত আচ্ছা, লইয়া, আব্বা, তোমার ইয়াল্লা। মুখখানটা বন্ধ করো না। এই, কি বারাইলে কেনে? আমি তেরা পাইছি। ও বাবা। এ? বাবা রে ও বাবা, তোমার বিবেক কান্তা মাইজি সুতি কাপড় তৈ রাখছো। ও মাইজি, যা, সুতি কাপড় খান্তা পিন্দি আইও। তো বাবার বিবেক জাগাত আইবো। কুন বিবেকে ওগুরে ডাকলায়, আমারে ডাকলায় না রে বো। জ্ঞানী মাত মাতি। মন্তাজর ভান্ডার তো, ছুটো দেখা। ও হে জ্ঞানী মাত মাতি, আর তুমি মাত। তুমি আর ওগর তো জ্বলা থাকছো নি। আর ওগু লইয়া সমাজ মেলা যাইনি। ও বেটি, ইয়াল্লা, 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 দূর। কোনো খাওয়াই মনে। তা দূর বাজো, আয়, আগো করো। লেট্রিন বেটি, ওবায় করো যাও। করো যাও। করো যাও। বাথরুম উথরুম করতায় নি? না। গেছে কি? তারা আইছিল, গেছে কি? বসির বাচ্চা, নু আইন করি আমার পেটো দিলাইছো, নকল আমার পেটো ব্যথা করে, আমি আই। ইয়াল্লা, খালি সময় নষ্ট করলায় তুমি। বাজার গো। গেছে। আমার পেটো নায়, কুত্তার পেটো। আমার পেটো নায়, কুত্তার পেটো। আইবে না, খাবো। আরে কই? না, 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 বকি দে, বকি দে। ওইসে আইও। আইও রে। বালা। ও ভাই। ও ভাই। ও ভাবিজান। ভাবিজান গো। কে? মতই খান। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা গো ভাই? ও ভাবি। হুনলাম আপনার বাপর বাড়িত তনে মানুষ আইতা। অয়, অয়। হ্যাঁ? আইবা দেখি তো ঘরো কাম কাজ করো। এই! হ্যাঁ? কিতা গো? আমি একটা জিনিস বুঝলাম না রে। আমার হউর বাড়ি থাকি মানুষ আইতা, ই খবর তোরে কইলো কে? কে কইলো তোরে কান্দা করছাই? ওই ভাই, তুমি খবর পাইলে কই? ওই, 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 ভাবি, হাছা কথা তো। মতই খবর পাইতা কিলা? গতকালকে রাতে ঘুমাইছি, প্রায় 3টা রাইত বাজে। স্বপ্নে দেখলাম আপনার বাপের বাড়িত তনে সব আইরা। হে রে গো, হ্যাঁ? মতো ভাইর স্বপ্ন দেখি ফলি গেল। আমি একটা জিনিস বুঝলাম না, আমার বাপর বাড়ি থাকি আজকে মানুষ আইরা, গেছে কালকে রাত্রে মতই ভাইয়ে স্বপ্ন দেখলা, ইগু আবার জুড়ায় জুড়ায় মিলি গেল কিলান, ফললো কম কিলান? মাতো, কম মাতার চেষ্টা করো, বুঝছো? আচ্ছা। এমন তুই, কোন এখান কথা? তুই কোন জাগাত আইয়া গুটি জ্বালাইরে বুঝলে নি? তুই যে ডালর খাওয়া, ও ডালর আমি কিন্তু বুলি, বুঝছো? যাগি বাড়ি যা, যাগি। স্বপন, যা স্বপন। আচ্ছা, ভাবি, কউক্কা চাই, মনাইয়ে ইনো রাগ গুসা করার কারণটা কিতা? হ্যাঁ? যা পাইছি স্বপ্নের মাঝে, তাই গাইছি। ও, তুমি গাইছো, হুনছি তো, কিন্তু তুমারে তো সন্দেহ লাগে আমার, বুঝছো? তুমি কোন মতলবে কিতার লাগিয়া আও আমার বাড়িত, আইয়া গান গাও, তা সবতা বুঝি লাইছি আমি। সন্দেহ মানে কিতা? সন্দেহ মানে কিতা? তুমি আমারে সন্দেহ কররায়? তুমি সন্দেহ কররায় তো কররায়, আবার আমারে লইয়া সংসার কররায় নি? এ, বাস, আর তোরে কইছি নি? তে অনু কইরা সন্দেহ কর। মনে অইলান কোন নানি কিতা যে কইতাম, আরো কত মানুষ আছইন সন্দেহ করি তারে দিয়া। ছি, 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 ছি রে মনাই, তুমি এত খারাপ। ভাবি, মুখ বইরা আপনারে, ভাবি ডাকে। আর মনাইয়ে কিতা কর? ও মানুষরে লইয়া আপনে সংসার কররা। ছি, ছি রে মনাই, ছি। ওই মতো ভাই, তুমি ঠিকই কইছো। আমি এমন একটা মানুষর লগে সংসার করি, যে মানুষ আমারে সন্দেহ করে। আল্লাহর গজব করবো, আল্লাহর টাটা করবো। এই, কিতা মাতে, কিতা করে, খাইল দিনি কানারি পড়িয়া, খাইল দিনি। উঙ্গা বান্দি মারি রে বেড়াই। তুই কেন এক কিতাব মাত মাতছ এইটা? আরে তোমার বাড়িত 100 দিন কইছি আমি আইতাম। তুই আইতে আমার বাড়িত, আমার বাড়িত আইতাম। বেচারা তো ঠিকই কইছে, তুমি আমারে সন্দেহ করো। আমার সোনার সংসারের ভিতরে তুমি কেন এবার তুই বাড়ি যা। যাইরাম রে ভাই, যাইরাম রে। কেনে? কেনে? বেচারা তো মিছা কথা কইছে না, আমি তোমার সংসার করতাম না, তোর কইলে গলাত ফাঁস লাগি। যাও, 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 ভাবি যাও, ভাবি যাও, ভাবি যাও, ভাবি যাও, দিছি, ভাবি যাও। আপনারা একটু অপেক্ষা করুকা, দেখবা সামনে দি কে কারে লইয়া সংসার করে। তছ নছ। তুমি আমার বিশ্বাস করলা। বুঝলাম না কাহিনী। সংসার করলাম। ওই দেখো, বিছলা তার আটি আটি আবার করে বেঙ্গা লাগাই যায় বাস। ও কিতা লাগাইছস তুই? দেখো তাই আমারে। ও কিতা লাগাইছস? না বুঝে তো চিল্লাই রে। তে তুমি কিতা লাগি তার কথা আমারে সন্দেহ করলা? ইয়াল্লা গো বউ, কান্দিও না। আমি তো তুমারে সন্দেহ করি না রে গো বউ, বুঝার চেষ্টা করো। বুঝছি, তুমি আমারে এখন বুঝতে পারলা কি ও কথা কইরা। ও, তুমার মাথা ছুইয়া কইলা, আমি তুমারে সন্দেহ করলাম না। হাছা? হাছা। তাইলে তুমি কার কথা কইছো? কও চাই। আর আমি না তো তুমি আমার কথাও কইরা। না, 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 তুমার কথা না। ঘটনা অইছে কি জানো নি? তুমার বইন যে প্রায় সময় ইয়া থাকতো তো, বুঝছো নি? তো মতই আমরা বাড়িত দেখিও তো, প্রায় সময় আইতো যাইতো। তুমার বইনরে দিয়া আমি সন্দেহ করলাম মতইরে। তুমার বইনর লগে আমি গভীর প্রেম চলের মতইর, আমার জানা মতে। খবরদার, খবরদার কইরাম, আমার নিষ্পাপ বইনর নামে একটা উল্টা পাল্টা মাত মাতবায় না। আমার গেদা কচি বইন, ইগু কিতা প্রেমর কিছু বুঝে নি, ইগু কিতা ই বুঝ অইছে নি? আমি জানি তো। 2 সময় অইছে তাই আমি জানি, আমার কথা তুমি বিশ্বাস করতায় না। আমি তুমার বইনরে দেখছি তার লগে প্রেম পিরিতি করাত, ফোনো আস্তা রাইত বাজে মতইর লগে। ইতা কিতা মাতো? ইতা কিতা মাত মাতো? আমি যা মাতরাম, হাছা মাতরাম, বুঝছো নি? তুমার কথা বিশ্বাস করো। না, তুমার কথা আমি বিন্দু পরিমাণ বিশ্বাস করি না। অত সময় তুমি আমারে সন্দেহ করছো, এখন দেখছো না রে, ইগুরে লইয়া তো সংসার করা লাগবো। খাটো যখন বাগছি, খাটো তো খাইয়া ফুরাই দিবো। তুমি মরতে কেনে? মরমু তো আমি। তুমি দেখছো আমারে দিয়া পারায় না, তাইলে কি গেছো কি এখন আমার বইনর কান্দাত? আমার নিষ্পাপ বইন ফুলর মতো পবিত্র। ও তোর বইন পবিত্র। তুমি যাও, আমি যা জানি না। বরাবর যা তো কর। এরে হুনো, সাফ সাফ একটা কথা কইয়া দিলাম। যদি আমার বইনর নামে উল্টা পাল্টা কুনুকে কিছু কয় না, এক সেট মারি দুই টুকরা করিলিমু। ঠিক আছে, ঠিক আছে, আর কইতাম না। তোর বইন যেছা মুখা যাও, যেছা বেটার লগে যাও, আমি কুনু কিছু মাততাম না। যা। ওই, তুমি তো কইবায়, আমার বইন যাওয়ার বয়স অইছে। দূর বান্দি মাতিস না, বান্দি মাতিস না, বান্দি মাতিস না। খরাপর ফুড়ি খরাপ নি, খরাপর ফুড়ি খরাপ নি। খরাপ বেটা কুনানোর, নষ্ট, আস্তা একটা নষ্ট। আমি হৃদয় মাঝে রাখছি তোরে লুকাইয়া। লুকাইয়া, আমি হৃদয় মাঝে রাখি তোরে লুকাইয়া। কিতা রে মন্তাজ ভাই, ই অত বড় টিম লইয়া কই যাও? উলা লা লা লা। ও লক্ষ্মী বাচ্চা, চোখ দিলা, চোখ দিলা, ইটা টিম নি, তোর যা পেটে পিঠে নাই, তোর জ্বলে নি। হুনো রে বা মন্তাজ ভাই, যেনও যাও না কেন, ই টিম লইয়া তুমি যাইও না, আর নাইলে যেনও যাইবায় তুমি, এরারে ফকির বানাইলিবায়। বুঝলাম না। তুমি বুঝো আর না বুঝো, আমি কিন্তু ঠিকউ বুঝছি। কিতা বুঝছো? বুড়ায় খুশাইয়া মাতের আমরারে। মাতিলাম, আস্তা গাঁও বদনাম করি, আস্তা গাঁও রটাইবো। এক মুনাফিক, মুনাফিকর উপরে আরো তিন নক্তা তার। মুনাফিকর উপরে তার। কিতা অইছে? বাবা, স্টপ your Miao. তুমি কুনু মাত মাততে না, বন্ধ করো। আমি মাতি। বেটার নাম মতি। বেটার নাই কুনু গতি। আছে খালি কপালর দুর্গতি। আমরা কুনানো যাইতাম, আমি কইতাম না। আমার মেঘনায় কইবো, হবে না? না, না, আমি কইতাম না, আমি কইতাম না। আমি সবর হুরু, আমার আফাইয়ে কইবো। তে তুই মুখ বন্ধ কর, আমি কইরাম। এরে হুনো, আমরা যাইরাম আমরার বড় আফাইর বাড়ি, আমরা আর কুনানো যাইরাম না। মাই গো মাই, যে মুড়া মারলে বেটি, বুঝা যার আমি তোর দেওর, ই কুন্দর মা মুড়া মারলে বেটি, ইয়াল্লা। এই, এরে কে মুড়া মারলো? কই কে মুড়া তুই মারলো? শক্তি মারছস, দেখি আমার চউখে দেখি। মুড়া! আমরা তো সব জাগাত আছি, দেখা যায় না। ও বা, তুমারে কে মুড়া মারছে? এই বেটি, তুই তো মুড়া মারলে, পালা মারলে। ও, সোনারে। আসো, শুনি বেটা। ও, সোনারে, তোর লাগি বেটি লাই না কেনে? বেটা আইলা কেনে? কি সুন্দর কথা বললা। ও মন্তাজ ভাই, ও দেখো তুমার ই কিন্তু হালত। একটাই খোলা খান অইছে। ও দেখো না মন্তাজ ভাই, ও ভাই, দেখো তার হালত। ও ভাই, জানি ভাই। দেখো তার হালত। ও ভাই, জানি। এ, বেটি ভাই। ইটা, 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 বেটি ভাই। তোর বাচ্চা, আমি আরে লঙ্গি খুলিয়া বাতাম দি বুঝ বাতাম। আরে বাড়ি না দিলে, ঠিক আছে না। যাই, যাই। যাও, আমি যাইতাম কি বাড়ি। বাড়ি যাইতাম কি বাড়ি। ও মাই গড, কিতা অইছে? কিতা অইছে, কই যাও? তোমরা আমি যে রেঙ্ক লইয়া দৌড় মারি, ওইটা কিতা করি যাইতাম কি? ওই যে, ওই যে, আইও। তোমরা জানতো না, মান সম্মান বাঁচাই দেরি হয়ে যায়, আইও। ওই যে, মুসলমানের মান সম্মান বাঁচাই। তুমি তো খালি মারো। এই, দিলাই মুই, চুপ কইলাম। গুলামর বাচ্চা। গুলামর বাচ্চা। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও বাবা, ও কিতা হলা? তুমার দামান্দরে মারি দিলায় নি? ইয়াল্লা, বাবু, বাবু, বাবা, খেয়াল করছি না। আমি তো গুলাম অকলরে রুন্দিরাম। তুমি যে মাঝখানে দিয়া হামাই গেছো, আমি দেখছি না রে। ছি, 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 ছি। মান ইজ্জত আর রাখলায় না। দামান কুটুমরে মারি দিলায়। ও দুলাভাই, আমার আব্বারে একটা চড়ে তুমি একবার কান্দি দিলায়নি। অউ নি তুমার শক্তি? না, না, কিতা মাতো আর কিতা, বুঝছো নি? বিয়া করাটা করি গেছে, আমি ঠিক আছি এমনে। ও বাবা, ও বাবা, যা, যা। কিতা লাগাইছো? কিতা লাগাইছো? কিতা লাগাইছো? এই, কিতা লাগাইছো? কিতা লাগাইছো? ওরা তিন মাইল লাগাইছো, আমি বেবুলে শরমর জাগাত দামান্দর মারি দিছি, দামান কুটুম, দামান কুটুম আ করা যায় না, মিটির মাঝে তুমারে মারতাম লাগিয়া মারি দিছি, বেশি তারা করো, আর করো, আর। ও বাবা, ঘুরো, বাক্কা জাগা আইছো। ও মাই, ঘুরো, এই সময় ঘুরো। দামান, এই, এই ঘুরো। আ, দামান, আইও। যাইরাম, যাও, ঘুরো, যাও। ও বাবা, ঘুরো, শরবত বানাই দিছিলাম, চিন্তা নাই, আওয়া দুলাভাই, তুমিও ঘুরো। ও, I, I, আর ঘুরো। এই, ঘুরো, এই, ঘুরো। ও দেখো, ও টেবিলে ধোয়া আছে শরবত, ওগুলো দেখো, ইয়ো। এরে, এরে গো, তুমি দেখো রাখি তাহলে, কইলা না দুপেছো না, আও ঘুরো, তোমার শরবত। তোরে একটা বুয়াই দে, দে, তোরে মারতে যে করে নে, ভালোবাসা দেখাই আমার ইয়া, আন্ডার খাবে। এতটা ঠান্ডা গিয়া খাও, যাও। না। ও ভাইয়া। ভাই, ভাই, ভাই। ও দুলাভাই। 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 ওই যে তোর যা তো কই। যাও করো, যাও, ঠান্ডা গিয়া খাও, যাও। শোনাই গেল, ঠান্ডা দেবো। আও, আও। এখন এর সকল ও মাই গো মাই, ও ভাই, আয়, ও ভাই, আয়, তোর বাপে যে যদি আমার ভিটির মাঝে মার। বুঝছি না বাবা, হুরুতা মানুষ না। আমার মা নাই, বাপ নাই, এত মজা, এ বলা, বলা, এ বলা। কেন কই না? তোমার আব্বা আম্মা নাই, তো কি দিছে? আমার আব্বা আম্মা আছে না। ওটা লাগি তোর বাপে আর তো বুয়াইছে। শাশুড় মতন না, হিতারে আল্লাহ বাঁচাইছুন, বুঝা গেছে আমার হুয়া বন হই যায়। কেন গো? তো হাসা ওই যে আর হুয়া কটা রাখতে যা। আর করো। আর জানি না এটা কদিন যাবা। এটা হবে না। সকালে রে ভাই, সকালে। এ না, সকালে। এ মাবুদ। সকালে, সকালে। উবা রে ভাই, উবা। তোর তো তনি তনাই আছে, আমার তো কুনটাও নাই। চুলর গুড়ি থাকি পাওর নৌকর আগা পর্যন্ত খালি বেদনা। আর কিতাও মাততাম, মাতর লগে উমায় খাবে। উমায় খাবে না নি? অয়। ও বেদনা রে বেদনা, তোর তো না জল দেখলে বাতি। এ বেদনা। তোর আতো কত বে? কত? আন কত? অত, 1 শূন্যে 10, 10 টেকা। উঙ্গা মেদনা, মেদনা কুনাই নয়। ও বা, তোর 10 টেকা আমি নিমু। আরো 2 টেকা তোর গছাই দিমু। আমি তো 10 টেকা ভাঙ্গাই 8 টেকা খাইলছি, আর 2 টেকা রইছে। ও বা, কেরমেসে কেরমেসে লইমু। কিতা বা? কিতা দুন ধরো, যাইতায় না নি দোকানো? যাইতাম, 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 যাইমু তো। আচ্ছা, কথা ন, অখান কয় টেকা? 2 টেকা। 2 টেকা নি? দেখো, জান, অখান বড় না অখান বড়? দেখি দেও চাইন। তে চাইন। আমার খান বড়। অখান বড়। আচ্ছা, আরেকটা জিনিস কও চাইন। 20 টেকার দাম বেশি নি না 12 টেকার দাম বেশি? ইখান তো জানি না। তে আমি তোরে বুঝাইয়া কইলে তুই বুঝিলিবে। যেমন ধর আমি তোর বড় নানি, তুই ছোট। বাবা তো তোরে বেশি মায়া করে, আমার ফুটকি ফাটাইলেন বাইরে গিয়া। তে ফুরুগুর দাম বেশি লাগে নি বাবা, মায়া করলে নানি। অয়, অয়। আচ্ছা, এলা কথা, ফুরুর দাম বেশি না বড়র দাম বেশি? ই হিসাবে তো ফুরুর দাম বেশি বা। আচ্ছা, তুই বুঝিলাই, কত বালা, তুই মেদনা অইলে বালা। ফুরুর দাম সব সময় বেশি। অয়। ভাই, তোরে মায়া করি নানি। অয়। তুই ফুরু। তোরও দাম বেশি, ও টেকারও দাম বেশি, তুই নাকি অখান আর আমি নাকি অখান। আচ্ছা রে বাবা, না। যদি তুমি দুন্দুর উন্দুর করো, বাটপারি করো, না, না। আল্লার গেছে দাবি থাকবায়। না, আরে ভাই, দাবি দিবি, থাকতাম না। ওয়া, সঙ্গাই আর মঙ্গাই, কিতা কও? তুই আর তাই গো ভাই, তুমি কি সঙ্গাই আর মঙ্গাই কও কেনে? বাবায় না নি আকিকা করি আমার নাম রাখছইন আফজল আর আমার ভাইর নাম রাখছইন গুলাফ জল। না, না, আমার নাম মারুফ, বাইরার নাম বেদনা। আয়, মেদনা, মেদনা। আমি আরো বড় বেদনা লইয়া তুকাইয়ার। মদনা? গেলে তোমার মদনা লগে নগিতা দেবা, আমি মাতুমা যাইতাম বা। মদনা নায়, বেদনা। বুকের ভিতরে যে একটা বেদনায় যন্ত্রণা করে, ওই যন্ত্রণা লইয়া আমি ঘুররাম। ও, হ্যালো, মদনা লইয়া ঘুরাইনি বুকের ভিতরে। হায় রে হায়, আমি তো কই খালি আমারউ বেদনা, অখন দেখি আমার বেদনা নায়, দুনিয়ায় সব মাইনষরউ বেদনা আছে, সবউ বেদনায় ভুগরা না নি। হায় রে বেদনা। হ্যাঁ, সব মানষে বনের আগুন দেখে, কিন্তু মনের ভিতরে যে আগুনটা জ্বলে, ইটা কেউ দেখে না। আচ্ছা, আইলা কত সময় আগে রে ভাই? আইছি নি? 1, 6, 11, 15, 16, 19, 13 মিনিট আগে আইছি। আচ্ছা, 13 মিনিট আগে আইছো, বালা কথা। এখন যাইতা কইতে? ওই তো ভাই, দোকানো যাইতাম ভাই, মজা খাবার। এ ভাই, টেকা কই? ওই, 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 তাই রে ভাই, 10টা টেকা দেও না, মজা খাইতাম ভাই। টেকা টুকা রে ভাই এখন লগে নাই, বুঝছো? খালি। আচ্ছা, তোমার তান লগে দেখলাম টেকা। এগুন পাইলা কই? আমরার যে তালই সাব, যে কিপটা, ও তোমার আব্বা, তাইন তো দেওয়ার কথা নায় রে বউ। হ্যাঁ? বাবায় দিলাইবা নি, হাছা কথা কইছে, বাবা যে কিপটা। অইলে নি, ওই যে আন্ডা আপা বাড়ি আওয়াজ সময় না নি। ও রাস্তার মাঝে বাবার কোন হুফুর করে পাইছে নি, পাইছে না, তান দিছে না। আমার 10 টেকা, আমার 10 টেকা। বালা। তুমি দাও না কেনে? বাইর গেছে তো টেকা নাই রে ভাই। নাই নি? না রে ভাই। আইজা সমস্যা নাই, যেহেতু আপা বাড়ি আইছি, হয়। তোমার বিষয়ে তো সবটা জানা আছে, তো ওটা কিছু বাস ঢুকাই দিলে। না রে ভাই, ভাই, লক্ষ্মী ভাই নু, আমার সোনা ভাই, এই বাসটা আর ঢুকাইত না রে ভাই। আছে দিয়া। তে দিলাম। দিলা, দিলা। বড় কে? আমি বড়। ও, যাও, যাও। 50 টেকা বে। ইয়া, ইখান যে হলুদ ছোট কে? ও, ছোট গো। 10। ও! ওখান থাকি বড়। খুশি তো? ওই গুজার, তোমার বাস ঢুকান লাগছে না। আচ্ছা। আচ্ছা, অইছে, অইছে, অইছে। আচ্ছা, দেখি। সময় মতো দিবা নে মায়া, যাও। আচ্ছা, মানে, যাও। আই যাও, 50 টেকা দাও, 10 মধ্যে খাইছি না, নানি। 10 মধ্যে কোনটা কইতাম না। আচ্ছা, যাও, যাও, যাও। যাও, যাও, তোমার দোকান। যাও। ও, দাদা। আমার দোকান। আয়, মুয়া। যাও। আয়, আয়। যাই কি? যাও, যাও। সালাম আলাইকুম। আয়, আয়, কেন সালাম আলাইকুম? দূর পাগল, দূর পাগল। যাও, সালাম আলাইকুম কইরা যাও। আগামীতে সালাম তো করবায়। তুমি তাইন যাও, যে বাসটা ঢুকাইমু। ভাই, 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 কে, আমি ভাই। ভুলে গেছি। কিতারে ভাই, কিতারে ভাই? টেকা সালাম করতাম না। ও আল্লাহ, আল্লাহ, যাও, আল্লাহ তোমার বাঁচায় রাখুক, যাও, যাও। যে বাসটা মতইমায় ঢুকাইমু, সুযোগ পাইলে, তোমার তান দরকার আছে। হায় রে, কত কষ্ট করলাম সকাল ধরি, চুনো পাউডার মারছিলাম মুখো, ইটা যার কি, নিশ্চয় আর কি একবারে। আমার ডার্লিং, ডার্লিং। বাবা, না, বাবা, এই খাই দিবে। আমার তুমি সব টেকা খাইছো। না, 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 ভাই, দিতে পারবে না। না, না, আমি কইমু, কইমু। না, ও বাবা। কই দিবি? বাবা, ও, কইমু। কই দিবি? কইমু। 100 দিন ইচ্ছা কইছি, দামান্দর বাড়ি আইছি, তোমরা মান সম্মান খান বাঁচাইও। মান সম্মান খান নিজর বাড়ি, নিজর বাড়ি। কিতা হালত লাগাইছো? কিতা অইছে? এই, কিতা অইছে রে? তোমরা দুই ভাই গেলা দোকানো মজা খাওয়াত। মাইর করলায় কেনে? তে কিতা করতাম গো? তুমার ফুয়ায় আমার টেকা তালই করে ভাই রাস্তাত দিছলা, অউ টেকা, সব টেকা একলা খাইছে। আমারে কুন্তা দিছে না। আল্লাহ, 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 তোমরা মান সম্মান রাখলায় না, বারে বার কইছি, তোমরা মানষর বাড়ি মাইর ধর করতায় না, এরপরে তোমরা মাইর ধর করো। ইতার লগে আর মাতিয়া পারতে না। পয়লা বার অতটা যে জন্মাইছিলা, আমি গুন তো মরি গেলা, অগুন মনে কয় বালা আছলা। বালা অতার লাগি আল্লায় নিছইন গিয়া। কমিন কতটা জন্মি গেছইন, অখনকুর বিয়ানো অতটা জন্মি গেছইন। অতায় আমারে জ্বালাইয়া খাইবা, আমার ইজ্জত নাই, মেহমান বাড়ি রে, মেহমান বাড়ি। তুমি আমারে কমিন কইছো নি? বাড়ি বাড়ি না। এবারে ভাই, কিতা? চাবি কই? কিতা চাবি? ঘরর চাবি। কোন ঘরর চাবি? আন্ডা ঘরর চাবি বে। কিতা কথা? আসো, আম্মা তো আমার কাছে দিছইন, কেনে? আমি বাড়ি যাইমু গিয়া। আমি যাইতাম। বাড়ি যাইমু গিয়া। গিয়া কিতা কথা? অনে থাকমু, অনে খাইমু আমি। খাবাইবো তোমার কোন মাউগি? আমি নিজে নিজে আন্ডা খাইমু। গুলাম বাচ্চা, চাউল নাই, তার লাগি আনছো না, চাউল নাই, গুলাম বাচ্চা, আমি দিতাম। আগে কইতা না। হ্যাঁ, ওই আসলাম, এই নে। সকাল তনে ফেরের দিতে দিতে আমার কোমর ধরলিছে। অউ নি আইলে? তোমার মাতে বুঝা যার আমি যে সুখে আছি। তুমি জানো নি, তারা তো আমারে আইবার সময় আনতো আছিল না, আমি না বেড়াছেড়া লাগাইয়া আইছি। আমার টানে আইছো না রে ধন, আইছো প্রেমের টানে, ইশকের টানে, বুঝছো? যেমনে হুনছি তুমি আইবায়, আমার জানে খালি তরতরি করে কোন সময় আইবায়। দেখছি আইরায় না, দিলাম ফোন, ধরছইন তোমার বাপে। বাপর মোবাইলো ফোন দিছো, বাপে তো ধরবা। তোমারে আমি কতদিন কইছি, কইছি আমার একটা মোবাইল কিনিয়া দেও, তুমি আর আমি একান্তভাবে মাতমু। না, মোবাইল কিনিয়া দিবার মতন বাগ নাই, আবার আইছইন প্রেম করতা। তা কথা কইয়া মতই মার দিলাইছো আঘাত, এখন যা মূল জাগাত লও খবর। এ লাগি তো আইফোন। জি। তুমি আমার লাগি কিনছো নায় নি? কত দি কিনছো? জি না, লেচু খাইয়া খাতাই কিনছি না। তে ইগু কই পাইছো? পাইছি এক জাগাত, my sweet heart, বুঝছো? এখন করমু তোমারে বার। কওয়া যাইতো নায়, তাহলে তো আমার দুর্বলতাটা প্রকাশ করলাম, লজ্জা। অইছে, অত মাত না। দেও, আমার ফোন দেও। আমি তো যেতা পাওয়ার পাইলাইরাম। আমার যে শখ, আমার আইফোন অইবো, আমি সুন্দর সুন্দর পিক তুলমু। দিলাও, তাড়াতাড়ি দেও। কিছু জিনিস দিতে চাইলেও দেওয়া যায় না। ইতা কিতা মাতো তুমি, হে? ফোন আনছো আমার লাগি, আমারে দিতায় না তে কারে দিতায় তুমি? দেও, আর না দিলে কিন্তু সম্পর্ক শেষ। দিলায় নি একটা টাফালাল মাত। হুনো, ইগু নিলে 14 শিক বুঝো, জেলো যাইবায় গি তুমি। হ্যাঁ? জেলো? জেলো আমি যাইতাম কেনে? কোন কারণে? কেনে? কিতার লাগি? বিষয় ভাঙ্গিয়া কও। ভাঙ্গিয়া কইলে বলদেও বুঝে। চাইছলাম না আমার যে দুর্বলতাটা প্রকাশ করতাম। মোবাইলটা হজম করছি চুরি করি। হ্যাঁ? হে নায়, বুঝছো? এই আইফোনটা না বুঝিয়া আমি চুরি করছি। এখন লগের চুর অকলতে আমারে কর, হুন, আইফোনটা লইয়া বিপদো পড়বে, যে জাগাত যাইবে, অউ জাগাত রাডারে তোর পিছে পিছে গিয়া তোরে ধরা খাওয়াইবো, বুঝছস রে? মতই টেকনিক তোর ফেল। ছি, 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 ছি। কার লগে আমি সম্পর্ক কররাম, হি? আল্লায় জানইন। অতদিন তুমি গাঞ্জা খাইতায়, গাঞ্জা আমি ছাড়াইছি। আর এখন শেষ পর্যন্ত তুমি চুরির ধান্দাত লাগছো, নায় নি? ছি, গাঞ্জাকুর। ছি, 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 ছি। তুমার ইতা খাইছলত জীবনেও যাইতো নায়। খারাপ মানুষ যে ভালা অয় না, অগু তুমি আজকে প্রমাণ দিছো, বুঝছো নি? আমি তুমার লগে নাই, আমি যাই না। এরে হুনো, যাও, ওই যাও, ওই ছাড়ো কইছি, ছাড়ো। আচ্ছা, হুনো তে। যাও। যাও, সব কথা বাদ দিলাম, গাঞ্জা খাওয়া বাদ দিছি, চুরি বাদ দিমু। তুমার লাগি খালি, বুঝছো? দরকার অইলে টং টং লাগাইয়া তুমারে লইয়া চলমু আমি। সংসার চালাই। এই, এই, বিজাঙ্গা লইছো নু। এই, বরাবর করো, বরাবর, এই, বরাবর করো, বরাবর। দেখরায় নি, দেখরায় নি। এই, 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 নিমসির তামশা দেখলায় নি? ছি, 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 ইয়া মালিক, ইয়া এলাহি, এ, বরাবর করো, বরাবর। যা তোর লাখ বালা রে, তোরে যখন পাইমু আনি, তখন বুঝবে, হাড্ডির জুড়া উড়া ছুটাইলিমু। কি সাহস, মনাই মিয়ার হালির লগ ধরিছে। আর তুমারও গো দর নানি, তুমার ইতা দেখিয়া, সাহস দেখিয়া মনাই মিয়া তো অবাক অইগেছইন। আইজকু বাড়িত যাই, দেখবায় কিতা করি, যা করে আল্লাহ। না, তাইন তো বার অইয়া গেছইন। দামান্দে কিতা করছে? দামান্দে কিতা করছে জানো নি? কিতা করছে? এই নিয়া আইছে, আমরা কোনো চাউল ডাইল চাউল নাই, আমার কারণ তো একবার দিছিল, কি গিয়ে চাইরটা নাই। কি গিয়ে চাইরটা দিছিল, কতদিন চলছে, কোন বায় পাইতাম, কোন বায় ইয়ে না বাবা, তার ভাইয়ে দিছে। আমার ভাইয়ে দিছে। ইয়াল্লা, এটা নাই তো, না, না, নাই তো, দেখো, ভাই, ইয়াল্লা, বাবা। কিতা শুরু করছো? ও কিন্তু যাই দিবে। 80 কেজি মনর তা বস্তা দিছে, বড় এই এক জীবন যাই। ও আল্লাহ, ও আল্লাহ। এই, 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 এই। আল্লাহ, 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 আল্লাহ। কি যাই, ওরে ধরো, ওরে ধরো। আচ্ছা, ওরে ধরো, কি যাইছে বা? মান ইজ্জত আর কিচ্ছু রাখেন না। মান ইজ্জত তো কিচ্ছু ইজ্জত আমার। কিতা করছো? কিচ্ছু করছি না, আম্মা। ইয়াল্লা, ও দামান, উবা হবে, ও, তোমরা চুপ। দামান কিতা অইছে? কিতা রইছে রে বাবা? মান ইজ্জত সব শেষ। ইয়া আল্লাহ, মান ইজ্জত তো বেটা 17 প্রকার। কোন মান ইজ্জত গেছে কইতো না নি ভাঙ্গিয়া? বা, ওখান কইতাই না। বাবার দি যেমনে চড় মারমু আনি পৃথিবীর এখান জিরি জিরি দেখবে। কিতা যে কইতাম আর কিতা যে মাততাম রে চুমকি। মুখ কিবা নানি আর মনাইবা গাউত দেখাই না, মুখ লুকাইলাই। হালির লাগি। কিতা বেটি, দামান্দি তাই কিতা কইরা? তুমি যেখানো গো মাই, আমি তো ওখানো, আমি জানমু কিলান তাইন কিতা কইরা, তাইন তো গলার ভিতরে মাত রাখি দিছইন। এই, কিতা করছো? হাছা করি কও চাই। আমি কিচ্ছু করছি না, আফা। তুই ফোনে কিতা অইছে? ফোনে আর কানে সারাদিন কুনকুনি কুনকুনি। মনে হয় কুন লাং না আনিলছে। হ্যাঁ? আও লাঙ্গর লগে আছি। কিতা গো আম্মা? ইতা কিতা উনি? কিতা বে? ইয়া কিতা করবে? না কিতা কইতা? আমি কিচ্ছু জানি না। দুলাভাই জানে। দুলাভাই জানো? এরে, ইগিয়ে কইতো না, তুমি কও চাই কিতা অইছে? আমি কইলে তো তুমি বিশ্বাস করতায় না, আমি কইয়া কিতা করতাম? কিতা মাতো বেটা, কে বিশ্বাস করতো না? বাবা, ফুরি বাড়ি। ওই, ওই, ফুরি বাড়ি মনে করছি বাবার উঠান। আব্বা, বেজার অইবা না, এখান কথা কই। আপনারা আইজ থাকি 6 মাস আগে যখন আইছলা আমার বাড়ি, তখনও আপনার চিল্লা চিল্লি আমার তিন বাড়ি ভেঙ্গা লাগছে। ইবার জানি যা তোর ভেঙ্গা উঙ্গা লাগে না। আমি যাইরাম গি। চিনা অনো বাউকা। আমি না যাই, যাইরাম। আপনে উনিয়া যাইবা নি? তুমি আপনার বড় কথা কইছো দামান আমারে। আমি তো আগে তুমি ভাই বড় কথা কইলি যে আমারে। আমি কিতা কইতাম না, আপনার ফুরিয়ে কিতা কইতা? না, না, কইতা তো, কইতা। তাই তো প্রেম মতইর লগে। কি, কিতা? তাই ইকানো আইছে, তাইর বইনরে দেখাত নায়। তাই ইকানো আইছে মতইরে দেখাত। তাই সব ঘরো বন্য। আর তাই গেছে কি হউ বাড়ির পিছেদি। গিয়া অউ টিল্লার উপরে গিয়া মতইর লগে টাঙ্কি মারের, মতইর লগে প্রেম প্রীতি ভালোবাসা করে। দামান আখতো কিতা বে? ও লেমটন নস্কার ফিরি। ও ভাই, আইয়া লেমর সলতা লাগাইরায় নি? কেরাসিন ধরাই আনি আগুন ধরাইলিমু বাবা, চিনো নি? ছি, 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 ছি। মান সম্মান যা আছলো, সব গেল। আমি আমার জামাইরে এখন মুখ দেখাইমু কিলান? ও দামান বেটা, কিতা কইতাম আর কিতা করতাম, চিন্তা করি পাই না। কিলা পাইবায় তে? চিন্তা করি কিলা পাইবায়? চুন খাইয়া যদি জিভরা জ্বলি যায়, কুনটাত মজা পাইতায় না, খালি জাল জাল লাগবো, জাল লাগাইলে তো তাই। জাল লাগাইলে তো তাই। এত দুখ পাইবা, এত দুখ পাইবা, মুরব্বী মানুষ। আমার কি রাগ মিটাইলাম বেটা, রাগ, এরে, করো। আচ্ছা, বাবা যাও, ঘরো যাও। ঘরো। যাও, ঘরো যাও। ঘরো। এই ঘরো। কিতা কইতাম, কও চাই? আমি আর কিতা বাচ্চা? আর তুমি আর কিতা কইতা? তোমারে তো আমি বহুত কথা কইলাম, তোমার বইনে ওলা ওলা তিরিং বিরিং করে মতইর লগে। তুমি আমার কথা বুঝলায় না, আমার খালি ভুল বুঝলায়। ও তোমরা চেষ্টা করো। আমার বাণিজ্য যদি করবো আমি গাও, তোমারে জব করি। আমি, আমার না, তুই কিতা শুরু করছস? তুই তোর গাঁও থুইয়া, তুই কিতা লাগি আমার জামাইর বাড়িত আইয়া ইতা শুরু করছস? আমি কিতা সংসার করতাম না শান্তিতে? তুই চাইলে না আমি যাইতাম কি এখান থাকি? আমি কিছু আমি করছি না। আমি বুঝলাম না। ও মাই, মাই, ও বেটা। আল্লাহর রাস্তা তোমার না, আমার বাড়িতে আওয়া লাগতো না। আমার জামাই নাই, জামাই নাই। মাই গো, মাই, মাই, মাই। বাবা, তুমি তোমার ফুরিরে লইয়া যাও, আমার আল্লাহর রাস্তা সংসার করবা দেও। অন্য জায়গায় এমপি, অন্য কিতা অইছে, কিতা অইছে? এ? লাগাত লাগে। আমার কপালো দুর্গতি, কপালো দুর্গতি। গরম বেশি লাগে না? কিতা অইছে তোমার? আস্তে দে। তে চা দেই তোমার। আমি চা খাইতাম না। তে ইয়ে করি, লেম্বুর শরবত। তুমি খাও লেম্বুর শরবত, আমার খাওয়া লাগতো না। চিল্লাইও না তো, তোমার তো এমনিও হাই প্রেশার, ইতা চিল্লাচিল্লি করো। ও, আমি মরি গেলে ভালা অইলো। এরে। মান ইজ্জত লইয়া মরলাম অনে। খবরদার কইলাম, ইতা উল্টা পাল্টা মাত ও সোনার রে, ও সোনার রে, আমি একটা কথা কইলে তে আমার কথা বিশ্বাস করে না। আচ্ছা। এই, তুই বেটা খবরদার কইয়া দিলাম। ইতা করিও না, মুখটা বন্ধ করো না। চিল্লাচিল্লি করে কোনো কিছু সমাধান অয়নি। ছোট মানুষ একটা ভুল করছে, শাসন করবো না আমরা, তবু ইতা করিও না। ও শাসন করবা নে বালা দেখি। যেগু গাই গাড়াউনিত পড়বো, সকাইত মুড়ো যাইবো কি, তখন টানিয়া লাভ নাই, বুঝছো? এরে গো, আমি মাইজির লগে আর বাবার লগে মাতমু, তুমি রাগ করিও না। আর ইগু যত বাদ অইছে, ইখান তো আমি জানি না। আমি যদি জানতাম, তে তো আমি না করলাম না, তারা আইতা না। আমি আইজু কইমু, তানোর ফুরিরে লইয়া যাইতা কি। ডেল ডেলা মুখ আর বেল বেলা মাত মাতিও না, বুঝছো? ব্রেক ছাড়া মাত মাতিয়া মনাই মিয়ার মগজ করিও না গরম, বাড়িয়া করমু নরম, ফাইলিবে মা বাপর গেছে সরম। না, না, ইলান কইও না। আব্বা আম্মা যাওয়ার পরে না, তুমি আমার ইচ্ছা মতো মারিও, মারিয়া তুমি তোমার মাথা ঠান্ডা করিও, তবু তারার সামনে কিছু করিও না। এখন যদি তুমি তারার সামনে কিছু করো না নি, আইজ না হোক কাইল, কাইল না হোক পরু, একদিন না একদিন তারা উঠিয়া কইবো, কইবো, "কিতা গো, অত জামাই লইয়া বড়াই বড়াই করো, তোমার জামাই কিতা তোমার শরীলো আত তুলে না নি?" তাইরও যে মুখ না নি, তাই কোনদিন না কোনদিন কই দিবো। শেষ, বইনর আশা ছাড়ি দেও। বইন শেষ, শেষ। বইন নষ্ট। এগুর ভবিষ্যৎ অন্ধকার তো। সে চউখে পথ দেখতো না, পথ দেখতো না। রাস্তা, রাস্তা, গাছতলাত থাকবো, বুঝছো? দেখবা তো রাস্তার ফকির, ফকির। আমি জানি তো, আমার লাখান জামাই তাই পাইতো না। অইছে, আর হুয়াক পাতিস না। মাইনষে একটা কথা কয় না নি, তিকর ভাত খায় না, চিবাইয়া ফালায়। ওলান তিক উঠি গেছে মনাই মিয়া। আর যাইতা নায়। ও জামা, ও চুমকি গো, ও জামা। কিতা অইছে? হ্যাঁ? কিতা অইছে? কিতা অইছে? আপনার কিতা অইছে? কিতা কিতা অইছে কইবা তো? আমার জীবন শেষ। ও বয়সে মন্তাজ আলী কলঙ্কিনী, আমি মখলিসরে কিতা জুয়াব দিতাম? আমি মখলিসরে কিতা জুয়াব দিতাম? আমার জীবন অন্ধকার, আমার বুঝলাম না। মান ইজ্জত লইয়া মন্তাজ আলী হক্কান দিন যে বাঁচবা, ই সুরত নাই যে। আমি মখলিসরে কিতা জুয়াব দিতাম, ও মখলিস। চুমকি বানু, একটা জিনিস বুঝলাম না, আব্বায় খালি মখলিস, মখলিস কইন, মখলিসরে মুখ দেখাইতা পারতা না, ই শরমে তাইন মরি যিবা। কারণ কিতা? এই মখলিস কে? মখলিস অইছে গিয়া নানি হে আব্বার দূরসম্পর্কর এক বন্ধু। আমরার আপদে বিপদে নানি হে চাচা সব সময় সাহায্য করছইন। অউ চাচায় কইছইন আর কি, তানর ফুয়া লাগি নানি আমরা সুমনারে নিবা। তে তো ভালা কথা, সুমনারে বিয়া করিয়া নিবা। কিতা, কিতা বেটা? আব্বা, আব্বা, কই যায়? কিতা অইছে, কই যায়? শেষ, শেষ, কথা শেষ। কিতা শেষ? কিতা? ফুরিয়ার ঘরো আছে নি, ফুরিয়ার ঘরো আছে। সুমনা কই? সুমনা ঘরো নাই রে বাবা। কই গেছে? দেখো না তাই। এ সুমনা। ও দামা। এল্লা, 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 ই খা, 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 ঘরর মাঝে তাই গেল। বাইরে গেছে কি? ও তুই রে, তোরে নাই আইছি রে, ও তুই। এ মাই গো, কিতা কইলো তোমার ফুরিয়ে? তোমার ফুরি যত নষ্ট অইছে, তুমি কিতা লাগি তোমার ফুরিরে কেন লইয়া আইলা? এখন আমার সংসারটা আমি যাইগি। জানো নি, আমার জীবনের আশাটা আল্লায় পুরাইছে। আমার এমনে জানো ডর ডর করে। আমি থাকতে ডরাও কিতা লাগি? আমি তো আছি। তোমার লগে জীবনে ছাড়তাম না। আটো, আটো, দৌড়ো, দৌড়ো, দৌড়ো। এই, এই, যাই, যাই, দৌড়, এই, এই, জাগা করে, এই, তুমি, এই। জাগা করে। এই রে, জাগা করে। আমার মান ইজ্জত, আমার মান ইজ্জত শেষ। আমার মান ইজ্জত। আমি একটা কথা কই, আব্বা, হুনউক্কা, হুনউক্কা, আমারে মাততে দেউক্কা, আমারে মাততে দেউক্কা। কেন রাস্তাঘাটো যদি নানি মাতই, আমার মান ইজ্জত যা আছে সবতা গুয়াই লিবা, মানষে দেখলে তিনটা মাতিবো। যা মাতার বাড়িত গিয়া মাতবো, বাড়িত ঢুক্কা। বাড়িত ঢুক্কা। ভাইয়া। চুমকি বানু, কাপড় চোপড় গুছাইলো। ই সংসারো তোমার আয়ু শেষ। মনাই মিয়া সংসার আর করতা নায়। খাইলিছে। আমার দেখা বইনে খাইলিছে আমার সংসার। কিতার লাগি গো মাই, তোমার এই দেখা ফুরিরে লইয়া আইতায় কেন? হি? আমি আইলাম নি বেটি, তোর বাপে কইলা এর লাগি আইলাম আমি। তুই জানোস নি, ও ফুরিওগুর লাগি তাইর বাবার আতর কত মাইর খাইছি। তে ও ফুরিওগু ভালা অইলো না গো মাই। জানো যখন তোমার ফুরি ভালা নায়, তোমার ফুরির আমল খাইছলত ভালা নায়, তে কিতার লাগি গো মাই ইখানো লইয়া আইছলায়? এখন আমার কপালো নি ঠাটা পড়লো। এই বেটি, কার লগে ভাগি গেছে? আমরার ইখানো কিতা নাম যেন? মতই। মতইর লগে গেছে। ইয়াল্লা গো মাই, ইতা কিতা কস? তাই নু লাইন আছিল নেপুরালির ফুয়া ইমনর লগে, তে মতইর লগে ভাগিয়া গেল কিলা? মাই গো, এমন ভাবে কইরায় লাগে তোমার ফুরি যাওয়ার আগে আমারে কইয়া গেছে, তাই কিলান যার। এখনকার যুগর প্রেম পিরিতে গো মাই, বুঝা মুশকিল। প্রেম করে একটার লগে আর ভাগিয়া যায় আরেকটার লগে। কিলাখান গো মাই, কোন আমার বেটা ও বুঝলা? ও কেন রে বাবু, আমার মান সম্মান খান আল্লাহ রে বাবা। আমি তোমার কত বড় আদর করছিলাম রে বাবা, আমার মান সম্মান খান আল্লাহ রে বাবা, বুঝলা? ও বুঝলা? ও বুঝলা? ও বুঝলা? তুই কিতা লাগি আমার সংসারটা ডুবানির লাগি আইছস কেন, হি? তোর কোন বড় নাও ডুবাইছিলাম আমি? না, না, উবা। ও বুঝলা রে, কইতাম শরীরে নাই মাংস। কত বড় কাম কটাই নাই রে বাবা, বাবা, বাবা রে বাবা, বাবা। বাবারে, প্রেমে বুঝছো নি? প্রেমো পড়লে কেউ মাংস তুকায় না, মন তুকায়, মন। ও সেফা মন খান অন্য বায় দিলাই না কেনে? কেনে আমার ফুরির বায় দিয়া আমার টাটাটা ফালাইতায়, আমার সংসারো আগুন লাগাইতায়, কেনে বাবা, কেনে? আমার পচা প্রেমের লাগি, পচা মনের লাগি। রুজিনা করি একটা ফুরি পাগল আছে। তোমার ফুরি না, তাইর মারে শিখতে দিলাইলা না কেনে ওকা? উল্টা আমি মাত পাইতো না, তুমি আমার সম্মুখে চালো। দামান। আর দামান কইয়া কিতা করতা রে বাবা? যেতা জীবনে চিন্তা করছি না, ওতা ঘটাইছে তাই। এই, বাবা, তুমি শুকরিয়া আদায় করো। ওই জন্য বড় ফুরির জামাই। এ পর্যন্ত তোমার উপরে কোনো জুকুম দেখাইছইন না। আরে মগরা করে মগরা। কি সুন্দর এমন করে যে আন্ডারে 50 টেকা খাওয়াই আন্ডার মন ভাঙিব। কাকনে না। দেখরায় না, আমার বইন বিয়াও করছে না, কিন্তু তোর জুকুম দেখায়। হাত ফুই দৌড়িয়ে না নি, তোর কপালে বাড়ি দিমু ওখান দি। ওই, ওই, তোমার টেকা আমি খাইছি না, হে একলা খাইছে। এ ভাই, তোরে যে সুন্দর লাগে। এ বাবা, আমার চকুত মনে হয় দোষ ধরে নিতে ভাই, দুনিয়ায় লাল লাগে। ক্যা বাবু তো কো লাল? ক্যা? ও। এই চশমা পাইছস কই? হ্যাঁ, বকরা। ইখান কেনে আনছস তুই? ইটা দিয়া আনছি আমি। হুনউক্কা, একটা কথা কই আব্বা। ঘটনা অইছে গিয়া, আপনার ফুড়ি যেহেতু নানি মতইর লগে গেছে গি, আপনার ফুড়িরে মতইর গেছে দিলাউক্কা। আমি রাস্তাত উঠিয়া কইছলাম আপনারে যে ইতা জাবড়া জুবড়ার বাড়িত নিয়া লাভ নাই। যে ঘর থাকি বারইয়া গেছে গি, এরে আর ঘরো হারাইয়া লাভ নাই, বুঝছইন নি? আর যাইতে সময় আপনে বাড়িত আপনার অউ ফুড়িরে লইয়া যাইবা। আমি আপনার ই ফুড়ি লইয়া সংসার করতাম না। কিলা? যেহেতু আপনার হুরু ফুড়িয়ে আমার বাড়িত আমার মান ইজ্জত মারিলাইছে, তাইলে আমি আপনার বড় ফুড়ি রাখিয়া আর সংসার করতাম নায়। আমি অইছে গিয়া আমার এলাকাত মুখ দেখাইতে পারতাম নায়। মাইনষে উঠিয়া কইবা, বাজারে আটো, যেনো মাইনষে পাইবা, অনো উঠিয়া কইবা, "কিতা মনাই মিয়া, তুমার বুলে হালি ভাগিয়া গেছে মতইর লগে তুমার বাড়ি থাকি।" তখন আমি মুখ দেখাইমু কিলা? আর হুনো চাইন গো বইন, তুমার কিতা মাথার মাঝে গু ভরা নি? একটু কিতা বিবেক নাই যে আইজকে আমি আইছি কুন জাগাত? আমি আইছি মেহমান বাড়ি, আমার বইনর বাড়ি। ইখান থাকি যদি আমি ভাগিয়া যাই, তাইলে আমার বইনর সংসার কিতা অইবো? একটা বার বইনর সংসার লইয়া চিন্তা করছো? একটা বার আমার চিন্তা করছো যে আমার দুলাভাই এলাকার মানুষরে মুখ দেখাইবা কিলা? ঠিক আছে বইন, তুমি তো তুমার সুখো লাগি গেছো নি, যাওগি বইন। আর আম্মা, আপনার অউ ফুড়িরে লইয়া আপনার বাড়িত যাউক্কা। আমার যেলা আছি একলা একলা থাকমু। আর যে জাগাত আমার মান ইজ্জত মরি গেছে, ই জাগাত আর কুনু সংসার নাই। আমার সুন্দর একটা সমাধান দিছে। আসলে রে পুত, আমি যে ইখান তুমারে কইতাম, আমার সাহসে কুলায় না। আল্লায় তুমার ই মেধা শক্তি দিছইন, তার লাগি ই কথা কইছি। আমার অখান চিন্তা বেটা, যেহেতু কলঙ্কর দাগ লাগি গেছে, তুমার ইজ্জত তো যা যাওয়ার গেছে গি, আমার ইজ্জত যা যাওয়ার গেছে গি, তুমার কলঙ্কর চুন কালি লাগি গেছে, একমাত্র ই ফুড়ির লাগি। একমাত্র ই ফুড়ির লাগি। ফুড়িয়ে যদি আইজ বইনর চিন্তা করতো, বাপর চিন্তা করতো, মার চিন্তা করতো, দুলাভাইর চিন্তা করতো, ভাইয়াইন্তর চিন্তা করতো, তে একটা বার ভাবলো যে আমি কুন রাস্তাত গিয়া পাড়া দিমু। নাই গো, তুমার সুখর পথ তুমি বাছিয়া নিছো। কুনু দিন যদি কুন্তা ঘটে, আমরারে দুষতায় পারতায় না। শেষ পর্যন্ত আমার ফুড়ির সংসার তো শেষ, আমার ফুড়ির সংসার তো জ্বলিয়া ছারখার। একমাত্র তুমার সুখর লাগি। যাও, যাও। যা, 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 সুখী অই যা। আইজকের পর থাকি মনো করবে আমরা সব মরি গেছি। আমি যে তোর মা, আমি যে তোর মা, মনো করবে তোর মাও মরি গেছে, তোর মাও আর নাই। আম্মা, ও কিতা কও তুমি? আম্মা যা কইরা ঠিকউ কইরা। একমাত্র তোর কারণে আমার সাজাই গুজাই সুন্দর সংসারটা নষ্ট অই গেল। তুই তো আমারে একটা বার কইতে পারতে, "বইন গো, আমার একটা মানুষর লগে সম্পর্ক, আমি ওই মানুষটারে ভালা পাই।" দেখলে না, আমি সবার হাতে পায়ে ধরি অইলেও তোর সংসারটা গুছাই দিলাম অনে, কিন্তু কিতা লাগি করলে এই কামটা তুই? আসলে আব্বা, আমি রাগ গুসা করি গেছি গি। তুমি তাইন যে আমারে মারামারি করছো, অতার লাগি আর কইছি না। আম্মা, আমারে মাফ করি দিও। না, তোরে মাফ করি দেওয়া যায় না। আব্বা, আব্বা, তুমি আমার কাছে মাফ চাইয়া লাভ নাই। আমার জাত ধ্বংস, আমার সব ধ্বংস অই গেছে। তুই সব শেষ করি লিছস। আমি জানি আমি অন্যায় করছি। তুমি তাইন আমারে কাটো আর মারো, আমি ইন থাকি যাইতাম না। আব্বা, আমি একটা বড় ভুল করিলিছি। তুমি তাইন যে আমারে মারছো নানি, গালাগালি করছো, অউ রাগ গুসা করি গেছি গি। আব্বা, তুমি আমারে মাফ করি দিলাও, মাফ করি দিলাও আব্বা, তুমি আমারে। মাফ চাইয়া কিতা করতায় বেটি? উঠিয়া কইরায় আমরা মারছি, কুদাইছি, রাগ করছি, এর লাগি গুসা করি গেছো গি। হুরু থাকতে বেটি কত শয়তানি করছো। একদিন তো আর ঘরর বারা ইটা মারি ফালাইলাম যে যা আমার ঘর থাকি বারইয়া। বাবা দামান, আমার আর কুন্তা করার নাই রে পুত। তুমি কিতা করতায়? তুমি সিদ্ধান্ত নেও। দরকার লাগলে আমরারেও শাস্তি দেও। মাথা পাতিয়া বেটা শাস্তি ভোগ করমু। ইয়াল্লা আব্বা, ইতা কিতা কইন? ইতা কথা কইয়া নি আমারে শরম দিবা না। হুনো সুমনা, একটা তুমারে কথা কই। তুমি যে জিনিসটা করছো, অনেক বড় অন্যায় করিলাইছো। তুমারে মা আর বাপে নানি হুরু থাকি বড় করছে। বালা বাদ মা বাপে বুঝবা, অন্যজনে বুঝতো না। যে মা বাপে তুমারে হুরু থাকি বড় করলা, 20-25 বছর নিজর বুকুত আগলে আর অউ মা বাপরে তুমি 3 দিন আর 4 দিনর প্রেমর লাগি অন্য বেটার লগে যাইরায় গিয়া নিজর মা বাপ ভুলি। হায় রে ভালোবাসা, হায় রে প্রেম। আসলে আমার এখানো দোষ আছে, আদাব। আমিও যে ডালো বাসা বান্ধি, অউ ডালটা ভাঙ্গিয়া পড়ি যায়। কালু সাব, আল্লাহর ওয়াস্তে আমারে মাফ করি দিলাউক্কা আপনারা। জীবনে যেন আল্লায় ইলা কুনু ভুল করাইন না আমারে। মাফ তো রে পুত, মাফ আছে। মাফ না দিয়া যাইমু কই? যাওয়ার তো অই গেছে। আমার নসিব, নসিব। আব্বা, আর কান্দিয়া উঠিয়া কিতা করবা? যেহেতু তাই গেছে গি বারইয়া তাইর ভালোবাসার মানুষর লগে, আমরা আনছি বাড়িত, সুন্দরভাবে যেলা মান ইজ্জত বাঁচে, ওনারও বিয়ার ব্যবস্থা করি। আপনে কিতা কইন? কিতা করবা? যাওয়ার অই গেছে। অইলে আপনারারে একটা কথা কইলাম, জীবনে ঘটার আগে কুনু কিছু, এর আগে সতর্ক অইবা। চুররে চুর ধরিয়া আনলে তখন চুর সাব্যস্ত করা যায়, এর আগে বুঝা যায় সাউথ। আপনারার বাইচ্চা কাইচ্চারে কাটামোর ভিতরে রাখবা, আর কাটামোর বারা গেলে গি তো আর আমার লাখান মান ইজ্জতর ডরে মানিয়া নিতে অইবো।